สวัสดีครับพี่น้อง สิพามาปั่นไอ้อิหยังก็ล่ะ ปั่นอันนี้เข้าช่องฟรีซไว้กินเนาะพี่น้องเนาะ อิหยังก็ล่ะ อิหยังข้อยเฮ็ดว่าหั่นนะ อาหารเจพี่น้อง อาหารเจ สิพามาปั่น ปั่นแล้วก็สิเอาเข้าช่องฟรีซไว้เนาะพี่น้องเนาะ เดี๋ยวก็เช็ดเขียงก่อน เอาน้ำมันเช็ดก่อน มันจั่งสิบ่ติด นี่พี่น้อง โอ้ มันคืออันหน่อยแท้วะ โอ้ มันบ่เข้าท่าวะพี่น้อง บ่ใส่ดอก มันอันเล็กโพด มันบ่แม่นแนว ใส่มือนี่ละพี่น้องเอ้ย นี่ ได้แล้วก็ใส่อันนี้ นี่ ได้แล้วก็ใส่ไอ้นั่นไปเลย นี่ มาเฮ็ดแนวนี้เด้อพี่น้องเด้อ เพราะว่าเอาไว้กินเจ้าของ มันบ่ได้ยาก เนี่ย อันหนึ่งก็ใส่สองแผ่นก็พอ สองอัน อันหนึ่ง ถุงหนึ่งใส่สองอันนะพี่น้อง แล้วก็เก็บเข้าช่องฟรีซไว้กินเจ้าของ เพราะว่ามันสิมาเฮ็ดกินแต่ละมื้อ โอ้ย บ่แม่นข้อยเด้อ ของข้อยนี่ก็ต้องเฮ็ดถิ่มไว้ แล้วก็เอามากิน แค่นั้น ข้อยบ่ขยันที่ว่าที่จะต้องมาเฮ็ดแล้วเฮ็ดอีกอยู่หั่นน่ะ ข้อยก็บ่ค่อยมักปานใด ข้อยมักแบบไอ้แล้วไปเลยนะพี่น้อง อยากยามใด โอ้ย เอามาวางไว้นอกนี่ให้น้ำมัน น้ำแข็งละลายจักหน่อย ก็เอามาทอดใส่กระทะ น้ำมันใส่หน่อยๆ เนี่ย แค่นี้จบพี่น้อง บ่ต้องไปวุ่นวายอิหยังหลาย นี่ก็คือเฮ็ดง่ายๆ การอยู่การกินเฮ็ดง่ายๆ เข้าไว้ บ่เฮ็ดให้มันยุ่งยากนะ มันติดมือก็ล้าง ล้างนำเฮ็ดนำเนาะพี่น้องเนาะ ล้างนำเฮ็ดนำ ส่วนตัว มันเหนียวเนาะ มันเหนียวก็ต้องเอาออกนำ นี่วิธีเก็บถนอมอาหารไว้กินพี่น้อง ถ้าหมู่เจ้าขยันเจ้าก็เฮ็ดทีละ ไผสิมาเฮ็ดทีละส่ำนี่เนาะพี่น้อง ก่อนส่ำนี่ คาบหนึ่งคาบหนึ่ง โอ้ย บ่เอา ข้อยนั่นเอาคาบ โอ้ย มื้อนี้อยากเด้ อ่ะ อาหารนี่อ่ะ เอามาวางไว้ มันก็ละลาย ละลายก็เอามาทอดใส่กระทะ มันก็บ่ได้เป็นอิหยัง แซ่บคือเก่าพี่น้อง แซ่บ แซ่บ แซ่บคือเก่า ข้อยเฮ็ดประจำมันนะ จั่งว่าข้อยบอกมันนะ ข้อยเฮ็ดประจำเลย บ่ว่าข้อยสิเฮ็ดหยัง เฮ็ดอิหยังทุกอย่าง เฮ็ดแล้วก็อัดฟรีซ อัดฟรีซไปเลยนะพี่น้อง นี่ล่ะเฮ็ดง่ายๆ ใส่มือนี่ล่ะพี่น้อง ข้อยบ่ได้ไปเฮ็ดขายให้ผู้ใดเนาะ ข้อยเฮ็ดกินเนาะ ข้อยก็เลยบ่ได้ยุ่งยากกับไอ้การที่ว่า โอ้ย มันสกปรกนะ จั่งซั้นจั่งซี้ บ่แม่น ข้อยบ่ได้ไปสนอีจุดนั้นนะพี่น้อง เห็นไหม เข้าท่าขึ้น สมกับเป็นคนขยันเฮ็ดอยู่ดอกเว้ย แม่ใหญ่สาวอุบล ลาวเฮ็ดเป็นทุกอย่างเลยว่ะ ลาวคือหัวดีแท้ว่ะ เออ มันมาแต่น้อยแล้วล่ะนี่ มันมาตั้งแต่ตอนเฮาเกิดมาจากท้องแม่มันก็บ่ฮู้ ออกมาแล้วมันก็อยากเฮ็ดกินโลด คู่มื้อนี้มันเฒ่าซื่อๆ เด้อพี่น้อง ถ้าลองบ่เฒ่านะ สิเฮ็ดเปิดร้านอาหารเด้อ ร้านอาหาร ทำด้วยใจค่ะ เอาใจทำนะคะ อ่ะ มันติดกะล้างมืออีก อ้าว บ่ได้ยาก น้ำบ่อึด ตอนแรกว่าสิเอาใส่อันนี้พี่น้อง มันก้อนเล็กโพด บ่พอสิกิน บ่พอสิกิน เดี๋ยวข้อยอันนี้ก่อน เปิดอันนี้ก่อน สิเฮ็ดเบิดนี่มันก็คลิปยาวเด้อ เดี๋ยวเฮ็ดอีกสองอันข้อยก็พอ พอให้ว่าเวลาเก็บอาหารไว้เฮ็ดแนวใด ซื้อถุงแนวนี้มา นี่ มาก็มาแล็บ บ้านเฮาก็สิมีขายอยู่ตั๊ว บิ๊กซี บิ๊กหยัง ถ้าผู้ใดมักกินอันอาหารแช่ช่องฟรีซว่า ก็เฮ็ดไว้กิน เพราะว่าบางอย่างอาหารน่ะมันก็ต้องเฮ็ดไว้กินเด้พี่น้อง เพราะว่า มันบ่ได้ตามหน้า มันยิ่งเฮ็ดแบบนี้ มันก็ยิ่งเอาไว้เฮ็ดไว้กิน บ่ได้ยาก ก็คือกันล่ะ ก็เฮาไปซื้อของอันแช่แข็งอยู่อันวูลเวิร์ธ อยู่บิ๊กซี อยู่หยังทุกอย่างนะพี่น้อง คือกัน คือกัน บ่มีปัญหา แบบเดียวกันเลย เฮาก็เฮ็ดกินเองบ่ดีเด้อนี่ ทำกินเองแบบบักถั่วนี่ ถั่วเหลือง ถั่วดิน ถั่วอะไรก็ได้ มัก โอ้ย ฉันชอบถั่วนี้ ฉันชอบมักถั่วนี้ ก็เอาถั่วนี้มาต้ม มาถิ่มไว้คืนหนึ่ง คือหม่าข้าวสารนี่ล่ะ ก็เอามานึ่ง นึ่งแล้วก็เอามาปั่น ปั่นแล้วก็เอามาปรุง จบ ไม่ยากไม่เย็นเลย ง่ายๆ พี่น้องเลย ทำง่ายๆ อยู่ง่ายๆ กินง่ายๆ กว่าเนาะ นี่ละ เดี๋ยวพอซะก่อน เพราะว่าเดี๋ยวมันคลิปยาวนะ ก็สิเอาแค่คลิปแบบว่าการเก็บถนอมอาหาร หรือว่าเก็บอาหารไปกินโดยบ่ต้องได้ปรุงบ่อยนะพี่น้อง ทีนี้ก็เอามาแรปปิดฝาเนาะพี่น้องเนาะ ก็รูดซิปมันนั่นละ ปิดฝา นี่ เรียบร้อยละ บาดนี้ก็สิเอาเข้าช่องฟรีซ บ่ให้มันมีลมนะพี่น้อง เฮ็ดแบบบ่ให้เพิ่นมีลมนะ ก็ได้หลายถุงเติบอยู่ตั๊ว เฮ็ดอันนี้ สี่ถุง ห้าถุงอยู่ นี่ ง่ายๆ ที่ข้อยเฮ็ดสองอันเพราะหยัง คาบหนึ่งเด้อนี่พี่น้อง คาบหนึ่ง แต่ละคาบ บ่แม่นว่าเอารวมกันเบิด บักใหญ่บักโต ยามเอามากินก็เอามาหมด แต่ว่ามันก็สิเสียของ กินบ่เบิดนะพี่น้อง กะว่าเจ้าของกินหมดส่ำใดก็ใส่ส่ำนั้นเนาะพี่น้องเนาะ สิว่า โอ๊ย เปลืองถุง มันบ่แม่นเด้ ยามเฮาเอาออกมาจากช่องฟรีซแล้วมันแข็งแล้วมันนั่น นี่เรียบร้อยพี่น้อง เห็นไหม เรียบร้อยแล้วนะคะ มันก็มีแค่นี้ล่ะ บัดทีนี้ก็เก็บไว้กินเจ้าของ อยากยามใดก็เอามากินพี่น้องเนี่ย จบละ เนี่ย การเฮ็ดแนวกินเนาะพี่น้องเนาะ นั่นละ คลิปนี้ก็สิได้เอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ ถ้ามักก็กดไลค์กดแชร์กดติดตามให้นางนำแหน่ สาวอุบลอยู่ต่างแดนพี่น้อง เนี่ย เฮาก็เอามาเฮ็ดแนวนี้ไว้กิน ยังบ่ทันได้หมดเด้นั่น เดี๋ยวข้อยก็จั่งสิเฮ็ดอีกหั้นนะ นั่นล่ะพี่น้อง ถ้ามักก็กดไลค์กดแชร์กดติดตามให้นางนำแหน่ สาวอุบลอยู่ต่างแดนค่ะพี่น้อง แล้วก็สิเอามาใส่ช่องฟรีซ อาหารฟรีซก็หลายหลายพี่น้อง พุ้นน่ะ พุ้นน่ะ อาหารฟรีซข้อย ข้อยก็สิเอามาลงนี่ล่ะ ลงในฟรีซข้อยนี่ล่ะ เป็นฟรีซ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 มาก็มาวางนี่ บ่เห็นบ่พี่น้องนี่ ข้อยเฮ็ดถิ่มไว้นี่ ยามนั้นมาก็มาเฮ็ดกินง่ายๆ เห็นบ่ ฮะ ข้อยเฮ็ด ฮะ ปลา นั่น ปลาแซลมอน ข้อยเฮ็ดพี่น้อง บ่ได้ยากได้ซ่าเด้ข้อย นั่นล่ะพี่น้อง ก็สิได้เอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ ถ้ามักก็กดไลค์กดแชร์กดติดตามให้นางนำแหน่เด้อค่ะเด้อ สาวอุบลอยู่ต่างแดน ขอบคุณค่ะ บ๊ายบาย see you bye.